ব্লু টিষ্টৰ ফাইনাল মেচ খেল যোৱা সময়ত এক অভাৱনীয় ঘটনা দেখা যাহানে ছকে মৃত্যু মূৰ্খৰে পি যাই খেলে যা পাৰ কি ৰাহানে নেলে কিছু এপৰি নিষ্পত্তি ৱৰ্ল্ড টেষ্ট চাম্পিয়নৰ তৃতীয় দিন ভাৰত অষ্ট্ৰেলিয়া মধ্য খেৰা যায় অষ্ট্ৰেলিয়া দল চাৰিশ অনাশী ৰন কু পিছা কৰিব ভাৰত তিৰিছ ৰন নিজৰ মূল্যবান চাৰিটিকেট হৰাইছিলে যাপৰে কি ভাৰতৰ ভৰসা আৰু বিশ্বাস অজিকে ৰাহানে উপৰি ৰ অজিকে ৰাহানে তিনি বৰ্ষাৰতীয় দলক ফেৰিবা সত্তে মানে ভাৰত অসুবিধা আছে সময় ଶହେ ଅଣତିରିଶ ବଲ୍କୁ ଏଇଟି ନାଇ ରନ୍ କରିଥିଲେ ଏବଂ ଭାରତ ମ୍ୟାଚ୍ ଜିତେଇବାର ଏକ ମୁଖ୍ୟ ଭୂମିକା ଗ୍ରହଣ ମଧ୍ୟ କରିଥିଲେ କିନ୍ତୁ ଅଜିକେ ରାହାନେ ଛୟାଳିଶ ରନ୍ କରି ଖେଳୁଥିବା ସମୟରେ ଏକ ଅଭାବନୀୟ ଘଟଣା ଦେଖିବାକୁ ମିଳିଥିଲା ଯାହାଙ୍କ ପାଇଁ ରାହାନେ ଖେଳ ରୋକି ମଧ୍ୟ ଦେଇଥିଲେ କାରଣ କଣ ରହିଛି ଆସନ୍ତୁ ଜାଣିବା ଛୟାଳିଶ ରନ୍ କରି ଖେଳୁଥିବା ସମୟରେ ଲେଗ୍ସାଇଡରେ ଏକ ଛକ୍କା ଲଗାଇଥିଲେ ବଲ୍ଟି ପଡ଼ିଆ ବାହାରକୁ ଯିବା ସତ୍ତ୍ୱେ ବଲ୍ଟି ସିଧା ଯାଇ ଖେଳ ଦେଖିବାକୁ ଆସିଥିବା ଏକ ଛୋଟ ପିଲାଟି ଦେହରେ ବାଜିଥିଲା ଯେଉଁ କାରଣରୁ ରାହାନେ ଛୋଟ ପିଲାଟି ପାଖକୁ ଯାଇଥିଲେ ଏବଂ ସାନ୍ତ୍ୱନା ମଧ୍ୟ ଦେଇଥିଲେ ଯାହାପରେ କି ରାହାାନେ ନିଜର ଅର୍ଦ୍ଧଶତକର ସେଲିବ୍ରେସନ କରିଥିଲେ ଏବଂ ଅଷ୍ଟ୍ରେଲିଆ ରନ୍ କରି সত্তে ভাৰত দুইশ ছয়ানবে ৰন কৰি অল আউট হৈ যায় অষ্ট্ৰেলিয়া দল তৃতীয় দিনত শয়ে তেই চাৰিটি ৱিকেট হৰাই মাৰ্থিতি কণ ৰ তাহব নাই আপোনালোক মতে কণ ভাৰত মাচ টি জিতিব কমেণ্ট কৰি নিজৰ মতমত জনা